করা লাগতো নায়। সো আজকে আমারে কইনা দেখাত আইছলা গাইজ, আমি তারারে ও আমার হৌরর গুষ্টিরে খাওয়াইছি। তাইর হৌরর গুষ্টি, বুঝরা তো, তাইর হৌরর গুষ্টিরে। ও দেখো, আমারে ফানগুয়া দিয়া গেছইন গো আমার মুঠিত। ওই হৌরর গুষ্টি, আবো অইছইন না বে। আচ্ছা, ও কানা। এখন আমি খাইয়া দেখিলাই, যদি মজা হয় তো। তারারে খাওয়াইছি, তারা আমার আতো টিপা মারিয়া গুয়া দিয়া গেছইন, কইছইন, "ওগুন খাইও গো মাই, তোমার দাঁত ইগুন যে সুন্দর লাগের দেখতে।" পরে ইতা ভিডিও তো আর আপনারে দেখাইতাম পারতাম না, ইতা দাঁত সুন্দর লাগের, এখন পান খাইয়া দাঁত ওগুন নষ্ট করো। সুন্দর করতায়, তোমার হরিয়ে হিংসা করিয়া কইয়া গেছইন গো মাই। না গো, আমার হরিয়ে কইলা তে আরো নাও গো মাই, ওগুনতা খাও। তো রেসিপিটা খাইরাম আমি, আসলে মজা হইছে, ভালা হইছে। ইয়াল্লা না, তোর হরি অত হিংসা করতো, মাই, তোর দাঁত নষ্ট করতা করি, তাইর হরি আমার নষ্ট হইছে, হইছে তোরও দাঁত নষ্ট। না গো, ও তে আমি যে বারাইয়া থইছি লুকাইয়া, আর আমি আমার আতে বানাইয়া তারারে খাওয়াইছি, কই খাইয়া তোরা প্রশংসা করউক্কা, ভিডিও টিডিও দেখইন। ও, ভিডিও টিডিও সালামি দিয়া গেছইন 1000 টেকা। ইয়াল্লা, মাত্র। গাইস, গাইস, মাত্র 1000 টেকা। ও দেখউক্কা, সালামি দিয়া গেছইন, কাভারর ভিতরে হারাইয়া থইছি। ও দেখউক্কা, আমার মোবাইলর কাভারর ভিতরে 1000 টেকা দিয়া গেছইন সালামি। ইগুনে একলা লুকাইয়া দিয়া গেছইন, আর সবর সামনে দিয়া গেছইন 5000 না কত অলান। হিসাব করছি না, টেকার বান্ডিল থই দিছি নিয়া লুকাইয়া। আল্লাহ, 5000 টেকা বান্ডিলও থাকে। ফালাইতো, বুঝছো নি? গনিছে না, দেখছে না। অখন 2000 টেকা কিবান দিছইন তাইর হরিয়ে, আর অখন আমার উপরে ফালাইতো 5000 টেকা, হেষে কইবো তাই 5000, 2000 টেকা দিছইন সালামি। এগুনে 1000 লুকাইয়া দিছইন, ও রেসিপি খাওয়ানি মজা হইছে দেখিয়া। আর তো অলান ফানর লগে ইয়ে করিয়া দিছলা 1000। আর হি তো সবর সামনে দিছইন টেকা 5, 10, 5000 গো সীমা। অখন স্যার আমার গেছ তনে আরো উগাইল তো, আমি আনো দেখাইলুমু। আচ্ছা, তে ওরা কমও বালা, আমার 2000ও বালা, হইছে তো। তারা অনো কিচ্ছু খাইছইন না, খালি নাস্তা। আচ্ছা। লইয়া দাও গুন। কিন্তু আর কিতা করতাম, খাইলিছি তো শেষ। কোনটা দেও? ও তো আনলাম রুটি। ইতা না। তে? কোনটা? ইতা। আর কোনটা? কোনটা? আমি কেক খাই, তুমি কেক আনলায় না কিতার লাগি? গুন্দ্রে আনছিলা। গলা টিপা মারি, গলার রগ হকল গেছিন বাসিলি, গুন্দ্রস কিতা? আমি কেক খাই, আমার কেক কই, কেক আনলায় না কেনে? ইগুরে বেশি খাওয়াইয়া, ইগুর শক্তি। আপেল একটা যে থইছলায় নানি গো, খাইলিছি। আচ্ছা, তাইর লাগি যে আপেল থইয়া গেলে, আমার লাগি কিতা থইয়া গেলে? আমি আপেল খাইলিছি। আচ্ছা, নাও। আমি সবর লাগি থইছি। ও নাও গো।